이 노래는 처음부터 끝까지 도망나오는 노래야 음 이런 말 가지고 장난 좀 쳐보겠다는 얘기야 시겨워서 어떻게 듣나 싶겠지만 이렇게 하면 되지 슬슬 나의 성대도 다른 음을 내고 싶어하는 것 같아 슬슬 너의 귓가에 면도는 하는 분인 노래가 시겨울 거야 이 다음에 벌어서 비 나오니까 조금만 기다리지 또라지 맥또라지 내 고향은 경기도 도도도짜로 끝나는 말은 태권도 함기도 죽음에 묻어 상고작에 다람쥐가 좋아하는 도토리 도도도 정신을 차려보니 2절까지